హలో ఫ్రెండ్స్, మనం ఇప్పుడు ఒప్పో Reno6 మొబైల్ని అన్బాక్సింగ్ చేస్తున్నాము. ఇది ఫ్లిప్కార్ట్లో దొరుకుతుంది. మొబైల్ ప్రైస్ వచ్చేసి 29,999 రూపాయలు. ఎక్స్చేంజ్ ఆఫర్ ఉంటే ఎక్స్ట్రా డిస్కౌంట్ కూడా ఇచ్చారు. మనకు వచ్చేసి 19,500 అలా పడింది ఎక్స్చేంజ్ ఫోను. ఇప్పుడు వచ్చేసి దాంట్లో ఏమేమి ఉన్నాయో చూద్దాము. ఓపెన్ చేసేసాను బాక్స్. ఇప్పుడు వచ్చేసి మొబైల్ మాత్రం భలేగా ఉంది. బాక్స్ వచ్చేసి ఒప్పో Reno6 5G. ఇది కొత్తగా వచ్చిన ఫీచర్ 5G ఫోను తీసుకున్నాము. ఇప్పుడు వచ్చేసి బాక్స్ ఓపెన్ చేస్తున్నాము. ఓపెన్ చేసిన తర్వాత దాంట్లో ఏమేమి ఉన్నాయో చూపిస్తాను ఫ్రెండ్స్. ఆలోపు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి బాక్స్ ఓపెన్ చేస్తున్నాము. దాంట్లో ఏమేమి ఉన్నాయో చూద్దాము. ఓపెన్ చేసేసాను. ఓపెన్ చేయగానే దాంట్లో ఫస్ట్ ఆఫ్ దాని మొబైల్ పౌచ్ ఉంది. మొబైల్ పౌచ్, సిమ్ ఎజెక్టర్ పిన్ను, దీని తర్వాత వచ్చేసి ఫోన్ ఉంది. మన ఒప్పో Reno6 5G మొబైల్ ఫోన్ ఉంది. అది తీసిన తర్వాత 65 వాట్ ఛార్జర్ ఫ్రెండ్స్, అడాప్టరు ప్లస్ కేబుల్ ప్లస్ హెడ్సెట్ అన్నీ ఇచ్చాడు ఫ్రెండ్స్ ఈ ఫోన్లో. ఇది USB కేబుల్ 65 వాట్ ఛార్జర్ది. వచ్చేసి కేబుల్ కూడా కొంచెం టైప్ సి పిన్, ఫాస్ట్ ఛార్జింగ్ ఫ్రెండ్స్. ఇప్పుడు మనం మొబైల్ ఫోను ఆన్ చేద్దాం ఫ్రెండ్స్. ఓపెన్ చేసేసాం, ఆన్ చేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు ఆన్ చేయంగానే ఇలా వచ్చింది ఫ్రెండ్స్. ఆ ఒప్పో ఆండ్రాయిడ్ మొబైల్ అని చెప్పి, పవర్డ్ బై ఆండ్రాయిడ్ అని చెప్పేసి. ఇప్పుడు ఆన్ అవుతుంది ఫ్రెండ్స్. ఆన్ అయింది ఫ్రెండ్స్. ఇప్పుడు మనం వచ్చేసి సెలెక్ట్ లాంగ్వేజ్, ఏ లాంగ్వేజ్ అనేది పెట్టుకోవాలి. ఇంగ్లీష్ పెట్టుకున్నాము. ఇంగ్లీష్ పెట్టుకున్న తర్వాత ఇక్కడ యూజర్ అగ్రిమెంట్ అండ్ యూజర్ ప్రైవసీ అని చెప్పేసి ఇవి రెండు క్లిక్ చేసుకున్న తర్వాతే అక్కడ వస్తుంది ఫ్రెండ్స్. చూసారా ఫ్రెండ్స్, అన్ని కింద ఏదైనా ఒకటి క్లిక్ చేస్తే రావట్లేదు ఫ్రెండ్స్. ఫస్ట్ యూజర్ అగ్రిమెంటు ప్లస్ యూజర్ సైన్, ఇవి రెండు పెట్టిన తర్వాతే నెక్స్ట్కి ఆప్షన్ వచ్చింది ఫ్రెండ్స్. తర్వాత స్టాప్ బటన్ నొక్కేసి వైఫై అసిస్టెంట్ ఇదంతా తర్వాత చేసుకోవచ్చు అని చెప్పేసి మొత్తం దీనికి గూగుల్ క్రోమ్ అని చెప్పేసి అడిగిద్ది. అది మొత్తం ఓకే చేసిన తర్వాత ఫోన్ అనేది స్టార్ట్ అవుతుంది ఫ్రెండ్స్. ఇంపోర్ట్ డేటా ఇవన్నీ తర్వాత అయినా చేసుకోవచ్చులే అని చెప్పేసి నావిగేషను ఇవి అని చెప్పేసి మొత్తం బటన్స్ అన్నీ క్లిక్ చేసుకొని ఇప్పుడు ఓపెన్ అవుతుంది ఫ్రెండ్స్. గెట్ స్టార్టెడ్. ఓపెనింగ్ వచ్చేసి ఇలా ఉంటుంది ఫ్రెండ్స్. థ్యాంక్ యూ.